เตรียมแล้วพี่น้อง สวัสดีจ้ะ ทาครีม พร้อมที่จะไปเอ็กซเรย์แล้วก็เช็คเลือดนะคะ จากแผลเลอะๆ เคอะๆ หายแล้ว เหลือแต่สะเก็ด แต่ว่าต้องบำรุงค่ะ เพราะว่ามันแห้ง มื้อนี้เอ็กซเรย์ทั้งสองข้าง แล้วก็ตรวจเลือด บ่รักษาให้จนข่อยปัวจนเซาแล้วนี่ สิเฮ็ดจั่งใดอีก เดี๋ยวมาเบิ่งอีกข้างหนึ่งพี่น้อง ข้างนี้ก็มันผลิตน้ำมันบ่ได้พี่เฒ่า มันบ่สามารถผลิตน้ำมันได้ มันก็ลอกก็ขุย นี่ มันพร้อมที่สิแตก เห็นบ่ มันรอแตก แม่น้อยพยายามลงน้ำมันใยไหมไว้นี่ หม่องใดมันแบบว่ามันหนาแฮงก็ลงน้ำมันใยไหมคู่กับวัสลีนเด้ บ่ซั้นมันแห้งแล้วมันก็ฉีกขาด มันก็เป็นแผลบัดนี้ นี่ มันรอที่สิแตกอย่างเดียวเลยเด้ เสร็จแล้วแม่น้อยก็สิไปอาบน้ำเตรียมตัวเดินทาง หมอนัดบ่าย 3:20 ตอนนี้ก็บ่ายโมงละ ตอนนี้อาบน้ำแล้ว เหลือแต่ใส่เสื้อผ้า แม่น้อยจัดการแผลให้ก่อน แผลน่ะมันแห้งแล้วแหละ แต่ว่ามันต้องใส่น้ำมันใยไหมประทัง ให้มันมีความยืดหยุ่นพี่น้อง นี่มันรอสิแตกคือข้างนั้น แม่น้อยพยายามนวด เพิ่นใส่ส่งในแล้ว ก็เลยบ่ถ่ายขึ้นสูง อุ่นน่ะแหละ Nej, jag bara tyckte det var så. Ja, tillbaka från doktorn. Sen lämnar i Fortabett. Ja. ไป ใส่คือคักกัน หยังก็บิ๊ก ก็เอิ้นหยังละบ้านเฮา บ็อกเซอร์ ไปแล้วแม่น้อยสิไปอาบน้ำก่อนจ้า เดี๋ยวพาเราไปนะคะ กินกาแฟจักแก้วหนึ่งกันนะจ๊ะ แน่เด็กๆ ก่อนไป แม่น้อยกินยาแน่นอน Vill du ha lite? Nej, ja, jag har det här. Ja, ja, det räcker för mig. Ja, jag har druckit en gång. Två gånger. Var det varmt? Ja, varmt. Jävla duschat, jag vet inte hur vatten kom i. น้ำเข้าหูสระผมพี่น้อง ไปจังหวัด เหลือเวลาอีก You kan take more of this if you want to have. 15 นาที เฮาสิไปบ่าย 2 หมอนัดบ่าย 3:20 เฮาสิไปแบบว่าบ่ฟ้าวหั้นนะ ไปแบบว่าถนนหิมะมันก็ตก ถนนมันก็สิลื่นบ่ล่ะ ก่อนสิลงไปแม่น้อยสิทิ้งขยะซะก่อน แม่น้อยก็ถ่ายแผลให้เบิ่งแล้วเนาะ หมอบ่ได้ให้ยา บ่ได้ให้อิหยัง แม่น้อยก็โอ้ย อดสา ทั้งยาแก้อักเสบไข้ น้ำมันใยไหม วัสลีน เบตาดีน ผงวิเศษ เกือบปี จากตีนเละๆ จนอยู่ในลักษณะนี้เนาะ บัดนี้ถ้าเบิ่งมื้อนี้ไปเอ็กซเรย์ แล้วก็ไปตรวจเลือด แต่ว่าอาการตอนนี้คือแบบที่แม่น้อยให้เบิ่งคือ แบบผิวหนังมันบ่สามารถสร้างไขมันได้ แห้ง แห้งแล้วก็เป็นด้านๆ เป็นหนาๆ พร้อมที่สิแตก ตอนนี้ใส่ถุงเท้าซื่อๆ ถุงเท้ารัดก็บวม ก็เลยบอกว่าให้บอกหมอนำเด้อ มื้อนี้อย่าลืม ว่าสิเจาะใหม่อีกบ่ การนั้นเขาเอิ้นหยัง เส้นเลือดนะ เดี๋ยวแม่สิแวะเอายาฮอร์โมนแม่น้อยนำ แล้วก็แล้วธุระของพ่อใหญ่เรื่องหมอแล้ว แม่น้อยยังสิโทรไปขอเวลาหมอเรื่องยาซึมเศร้าเพิ่มนะคะ มันต้องเอาทีละอย่างทีละอย่าง แล้วตอนนี้ก็มันมืด เดี๋ยวบ่าย 3 นี่ก็บ่เห็นหุงละ พ่อใหญ่ก็ฟางตา แม่น้อยก็ฟางตา แล้วตอนทางเลี้ยว ทางแยก ทางอิหยังบ่ได้เนาะ มืด หรือก็ซัมสกอร์เสนอแล้วแรงนะ มันมืดมื้อนี้ อากาศมันปิด ทั้งสิมาทั้งหิมะ สิมาทั้งฝน แต่ว่าก็บ่ลบแฮงคือตอนนั้น ตอนนี้ก็ Hur mycket under 10, 9, 5? Nej. Eller blir varm lite nu. Nej, den, 0,4 över. โอ้ 0 องศา 0 องศาบ่แม่นดีเด้ ถนนเป็นน้ำแข็ง Så det är nog hemskt skitigt efter vägen. ตัวที่อันตรายที่สุดคือ 0 องศา แต่ติดลบบ่มีปัญหา แต่ถ้าอยู่ 0 องศานี่ปัญหาหลาย อันนี้มันอยู่ในข้อสอบใบขับขี่ กินกาแฟแล้ว แล้วก็สิไปใส่เสื้อ ใส่รองเท้า ขยะลงไปทิ้ง ไปเลย Ska du köpa mat också idag eller blir gör imorgon? Ja, gör imorgon, ja, tror jag. Det är inte strikt sen. Jag tror det är så. ถามเพิ่นว่าสิซื้อกับข้าวมื้อนี้บ่ เพิ่นสิซื้อมื้ออื่น แม่น้อยว่าซื้อมื้ออื่นซ้ำจั่งบ่วุ่นวาย เพราะว่ามื้อนี้ออกจากหมอก็สิ 4 โมง 4 โมงกว่า Det är det. Vi kommer nog att bli lite sen hem. Vi kan köpa imorgon när vi har allting hemma. Du har ost, du har Bigott, du har bröd. Ja. Mat för fredag har också. Fredag, lördag, vi har mat i frysen. Vi har allt som vill. Ägg har också. Ja. Ja, vi får se det. อ๋อ ไข่ก็มี อิหยังก็มี สิซื้ออิหยังอีกอยู่ Jag tror att det blir lite แต่มันเคยซื้อทุกวันพฤหัส มันก็สิเป็นแบบว่า ซื้อบ่ซื้อก็ให้กูไปย่างแตะแหน่จักหน่อยจั่งซี้เนาะ คันสิข้ามบ่ซื้อมันก็ เพราะนั้นแม่น้อยไปเตรียมตัวบัดนี้ แอวสิหัก คิงละบาดนี้มื่น มันเป็นน้ำแข็งพี่น้องเอ้ย ดูน้ำแข็งสิ พี่น้องคะ พี่น้องคะ แอวสิหักพี่น้อง ใส่ล่ะ เอา แสดงว่าเจ้า เบิ่งเด้อ ถ้า 0 องศา มันเป็น 0 องศา 0 องศา มันเป็นน้ำแข็งแบบนี้พี่น้อง ถ้าต่ำกว่า 0 องศาจะบ่มีปัญหาค่ะ ถ้าอยู่ระหว่าง 0 องศานี่ มันอยู่จุดเยือกแข็งหั้นแหม มันอยู่จุดที่ว่าเฮ็ดให้อุบัติเหตุเกิดขึ้นได้ เพราะมันเป็นน้ำแข็ง เฮาก็เลยสิค่อยๆไป ใช้เวลาก่อน ชั่วโมงกว่า เพื่อเฮาสิไปจอดรถ เพื่อเฮาสิย่างจากหม่องจอดรถไปหม่องตรวจเนาะ เราเอารถออกมาแล้วบ่ เห็นบ่ มืดแล้วนี่ บ่าย 2 น่ะ อีกบ่กี่นาทีก็บ่าย 2 อากาศปิดพร้อมมื้อนี้ โอ้ Hårt. Svårt för gå. Alla bara is. ย่างยาก เป็นน้ำแข็ง หม่องสิขึ้นรถแฮงต้องระวัง เจ้ากระเป๋าเขาไปไว้ใส่วะ ไปหิวน้ำได้นี่ หิวน้ำ ช่วงนี้กินน้ำหลายบวม เพราะว่าขาดฮอร์โมน บัดนี้ร่างกายขาดน้ำ เลยเตรียมน้ำไปกินน้ำ น้ำกับอันอีหยัง โอ้ย น้ำกับอันแนวยำ แนวยำกามข่อยนี่แหละพี่น้อง อู้ ทำไมมันยุ่งยาก วุ่นวายทรายทะเล อันนี้เขาเอิ้นหยัง โยโย่ เยลลี่โยโย่ ยำ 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 บริหารกลาง แล้วก็ให้กามให้มันมีรสเปรี้ยวนำหั้นนะ ไป วันนี้เฮาเตรียมตัวออกไปสู่จังหวัด ไป ตะลุย สองคน ออกมาแล้วค่ะ ทะลุทะลวงจากในเมืองมา ช่วงเวลารถดัน เป็นหยังวะ ช่วงเวลาเขาเลิกงาน กำลังเปลี่ยนกะ บ่าย 2 พี่น้อง สิวุ่นวายอยู่ช่วง 2 โมงเช้า แล้วก็บ่าย 2 แล้วก็ 4 โมงแลง ช่วงเขาเข้างานเลิกงานกับช่วงเขาเปลี่ยนกะเนาะ เปลี่ยนกะสิช่วงบ่าย 2 ค่ะ เปลี่ยนกะ จากบ้านแม่น้อยไปจังหวัดประมาณ 22-23 กิโลนะคะ ผ่านไปอีก จากบ้านแม่น้อยไปก็สิสองอำเภอเนาะ สองอำเภอจั่งฮอดจังหวัด ก็บ่ไกล เฮากลับมาก็มืดพอดีแหละ นี่ก็บ่าย 2 8 นาที ไปบ่รีบบ่ร้อน ค่อยๆ ไปนะคะ ในบรรยากาศที่แบบว่าขมุกขมัว โชคดีมากเลย ได้อยู่ใกล้ส้วม แล้วก็ได้อยู่ใกล้หม่องจอดรถพอดี Lite till, lite till. Det är okej, det räcker. Du kan betala själv, eller? Eller jag ska hjälpa? Jag kanske hjälper. Ja, jag kommer. โอ้ย โอ้ย ลื่น ซอยพ่อใหญ่จ่ายเงินก่อนจ้ะ ห้องน้ำ ปิ้ง จ่ายเงินด้วยบัตรเครดิตก็เข้าได้ En timme 6 kronor, men vi vet inte hur mycket timmar som ni ska ha. Ja. Ta det kort. En dag 30 kronor, 24 timmar. Hur ska vi ta? Nej. Betala så att det är kort för in eller utcheckning. Ta det kort, trycka här först. Trycka. Här. En dag 24 timmar, 30 kronor. ส่วนสิเว้าได้ กูต้องตัดสินใจให้เนาะ Blippa kortet igen. Sådär. เจ้าย่านหยังเครื่องมันนี่ Godkänn nu. โอ้ย svårt. Kvitto komma. En timme 6 kronor. Om vi tar 3 timmar, den 18, men vi är inte säkert. Vi tar en dag 30 kronor. ถ้าเอา 3 นาที เอา 3 ชั่วโมงก็ 18 แต่ว่าเฮาบ่รู้ว่าเฮาสิจักชั่วโมง จ่ายไปโลด 30 นั่น ไปบาดนี้ มาแล้ว โอ้ ย่างยากแต่ละคน เดี๋ยวนี้แค่แน่ พกยาสูบค่ะ แล้วบ่ได้ห้ำฮ้อนนำยาสูบ แล้วก็เริ่มชินแน่ล่ะพี่น้อง แต่ก่อนสิไปไสนี่ ลืมยาสูบนี่อารมณ์หงุดหงิดเด้ แต่ผ่อนของเรา ผ่อนของเราเองก็โอเคอยู่ คนเฮามันสูบมาทั้งชีวิต สิให้มันแบบว่า ปุ๊บปั๊บตัดขาดก็บ่ได้ดอกพี่น้อง ก็ส่ำกันกับคนติดเหล้าเนาะ แอลกอฮอลิซึมจั่งซี้ สิหยุดเลยก็น็อกเด้ เข้าโรงพยาบาลเด้ คือพี่เขยแม่ใหญ่น้อยแต่ก่อนนี่ หักดิบเหล้า น็อกเลย แต่ว่าทั้งหมดทั้งมวลก็อยู่ในใจแหละเนาะ แป๊ด ขนาดหน้าหิมะเขายังปั่นจักรยานหลายนะ ข้อยย่างซื่อๆ ข้อยก็สิตาย เข้าไปตึกนี่ มันเป็นร้านขายยา แม่ก็สิเอายา มีบ่น้อร้านขายยาร้านนี้ เฮ้ย กูสิได้แล่นไปร้านขายยาอยู่เมืองเจ้าของอีกเนาะ Toaletten. Jag sitter och väntar här innanför. พ่อใหญ่เข้าห้องน้ำก่อน หิวหน่อยหิวหลาย หิวหน่อยก็ซื้อในตู้ หิวหลายก็เข้าร้านอาหารข้างหลังเนาะ นี่สิกลับไป ใช่นะ นี่ค่ะ ร้านอาหารน้อยๆ อยู่ข้างหลัง ร้านขายยา อันนี้อยู่แถวประชาสัมพันธ์เนาะ ไปเอามาแล้วค่ะ ค่ายาแพง ฮอร์โมนน่ะ ดีแต่ได้ส่วนลด คันบ่ได้ส่วนลดมึงตาย มื้อนี้จ่ายไป 286 จากราคาอัน เกือบ 600 ค่ะ แม่น้อยจ่ายนะ เกือบ 600 แต่ว่าไม่ได้ส่วนลดอัน 50 เปอร์เซ็นต์นั่นแหมพี่น้อง เท่ากับว่าซื้อกล่องหนึ่ง อันซื้อกล่องหนึ่งจ่ายกล่องหนึ่งจังซี้นะ ส่วนลด 50 เปอร์เซ็นต์ แต่ว่ายาตัวนี้นะ ถืกกว่ายารุ่นที่แล้วเด้ ยารุ่นที่แล้วนั่นกล่องหนึ่ง 400 กว่าเด้ ได้ส่วนลดอัน 50 เปอร์เซ็นต์ ก็กล่องหนึ่งก็ 200 กว่า เบิ่งว่านี่มันให้กินจักเม็ดมื้อนี้ กินมื้อละเม็ด อีหยัง 1 มิลลิกรัม 0 มิลลิกรัม จังใดสู แกะเบิ่งก่อนนะ ซ้ำถ่าพ่อใหญ่ เม็ดแบบเดียวกัน เม็ดแบบเดียวกันค่ะ กล่องหนึ่งได้ 3 เดือนเนาะ เกือบ 3 เดือน 90 เม็ด แม่นบ่ อันนี้ ใช่ละ จำนวน ปิดก็มาปิดทับตัวนี้ แบบนี้ก็เลยบ่เห็นเลยว่าจักเม็ด โอ้ย เดี๋ยวเบิ่ง หนึ่ง สอง สาม หนึ่ง สอง เท่าไหร่พี่น้อง 7 7 4 28 28 เม็ด แผงละ 28 เม็ด กะอันแผงหนึ่งก็ได้ 4 อาทิตย์ 4 อาทิตย์ก็เดือนหนึ่งแหละ ก็ถืกแล้วนี่ เขาให้มาทั้งเบิด 6 เดือน เพราะเขาเอาสองกล่องเด้ ก็ได้ 6 เดือน นี่ให้กินมื้อละเม็ด Klart. Tack. Menor. Ungefär som de tar blodprov. De var så tunna kärl. Ja. Bara där? Ja, ja, först där och sen där. Ja. Och sen där. Tre stycken. Ja. Den, den här vart ju fel. Ja. Och den var inte bra. Nej. Så sista går bra. Tog de in här. Ja. Och där, då gick det bra. Men hellre. Så började det. Bror. De blödde ju igenom och jag märkte inget. Okej. Jag satt ju så här. Tänkte, vad fan, vad blöt jag blev. Ja. Då var det ju här, så på stolen. Ja, men ingen fara, kan tvätta. Ja. เขาเจาะเลือดแล้วเลือดมันไหลใส่กางเกงลาว บัดนี้เขาก็เลยให้เอาตัวนี้ไปแช่ผ้า ทาผ้าก่อนที่สิซักนะคะ ก็เลยเลี้ยงกาแฟพ่อใหญ่ก่อน ก็เลยซื้อลอตเตอรี่ หาข้อยโชคดีได้รถ เสี่ยงโชคเลี้ยงกาแฟเพิ่น ว่ามันบ่ทันได้มืดแฮงข้างนอกนะ มันยังแบบว่ามันพุมโพพุมโพ เฮาสิแนมบ่ชัดนะ ถนน อันกระจกนะ ก็เลยว่ากินกาแฟถ่าเวลา สิได้บ่ต้องหิวแฮง แม่น้อยกินซ้ำล่าค่ะ Den vanlig kaffe, den espresso. เก็บไว้ก่อน เดี๋ยวค่อยเอาไปเฮ็ดอยู่บ้าน หมอเจาะเลือดแล้วเรียบร้อย ถ่ายอันเอ็กซเรย์แล้วเรียบร้อย แล้วก็สิส่ง อ่านค่าเสร็จก็สิส่งผลไปที่อำเภอบ้านแม่ยายน้อยเนาะ แล้วก็หมอก็สิเอิ้นตัวพ่อใหญ่ไปพบอีกเทื่อนึงนะคะ อุ้ยแซ่บ เดี๋ยวก่อน Ion måste äta samla en gång, två gång. เรียบร้อยแล้วบัดนี้ นั่งกินกาแฟใจเย็นๆ ก่อนพี่น้อง ผลยังบ่ฮู้นะคะ รอหมออ่านค่าจากจังหวัด ส่งผลไปอำเภอ อำเภอจั่งสิจัดการ เลือดเหี่ยใส่ส่งก็เลยให้ตูไปซักผ้าว่าติ ได้เวลาแล้วพี่น้อง บัดนี้ คันมันพอพุมพีพุมพีน่ะ มันขับยากพี่น้อง ก็เลยรอกินกาแฟค่ะ ก็คือเบรกแล้วก็ ปล่อยคลัตช์จนหัวข่อยกระตุกย้อนหลังแท้วะ ทีนี้ก็รอผลของพ่อใหญ่เนาะ ตรวจเป็นที่เรียบร้อยแล้ว วันนี้ก็เหลือของแม่น้อยค่ะ รอจดหมายจากจังหวัดอยู่ค่ะ สองรายการ อย่างบอกเนาะ กรามกับอันติ่งใต้ตา คนละหมอ คนละนัดอีก รอลุ้นจดหมายอยู่ ในส่วนนี้ก็ดีใจอย่างหนึ่งค่ะ ที่ว่าพ่อใหญ่เพิ่นห่างยาสูบได้ ออกนอกบ้านเดี๋ยวนี้บ่ได้พกยาสูบค่ะ มาจักชั่วโมงก็บ่หงุดหงิด ถามนางอยู่เป็นจั่งใด โอเคแล้ว เพิ่นว่าบ่มีปัญหา ใหม่ๆ มันสิแบบว่า คนเคยสูบมันก็สิหงุดหงิดแน่เนาะ แต่ตอนนี้นางว่านางโอเคแล้ว แบบว่านางบังคับตัวเองได้แล้ว นางก็เริ่มชินแล้วนะ นางเลยบ่ต้องเดือดร้อนกับยาสูบ เหลือแค่ว่ายาสูบหมดก็คือจบอยู่ในบ้านนะคะ เป็นความผิดแม่น้อยแหละ บ่แม่นดอก แม่น้อยก็บ่รู้เนาะว่าหมอสิให้เซายาสูบเนาะ ตอนไปเรือก็ได้ซื้อมาตุนไว้ว่ามันถืกนี่แหละ แล้วมันก็เหลือบ่หลายดอก น่าสิหมดก่อนแม่น้อยไปเมืองไทยอยู่ดอก แม่น้อยก็บ่ได้ไปส่องเบิ่งอีก เพราะก็สูบน้อยลงมันก็เลยโดนน่ะนะ คันแม่นเป็นคือจั่งหมอบ่ได้สั่งนี่ก็สิโดนเติบ โทรไปหาหมอเมื่อกี้หมดเวลาค่ะ มื้ออื่นเช้าจั่งสิโทรนะคะ โทรไปเรื่องยาซึมเศร้า มันหมดเวลาแล้ว เขาให้โทรใหม่มื้ออื่นนะคะ เอาละค่ะ เรียบร้อยแล้วสำหรับการเดินทางมาตรวจเช็คเนาะ สำหรับแม่น้อยอิ่มแล้ว แต่ว่าที่จริงบ่กินนั่นขนมกับกาแฟเมื่อกี้ก็ได้อยู่ แต่ว่ากินเป็นหมู่เพิ่น อิ่มคักแล้ว บัดนี้กลับไปฮอดบ้านก็ถอดเสื้อผ้าล้างหน้าแปรงฟัน เพราะน้ำเพิ่งอาบก่อนสิมา ถอดเสื้อผ้าล้างหน้าแปรงฟัน แล้วก็สิรอเวลากินยา แล้วก็สิเริ่มยาฮอร์โมนใหม่มื้อแลงนี่ล่ะค่ะ ไปแล้วเด้อค่ะ ขอบคุณทุกคนที่ติดตามนะคะ รักนะจุ๊บๆ